요새 나오는 노래랑은 옛날 전혀 다른 분위기가 그렇지. text에서 듣는 거랑 전혀 다른 스타일이
취하면은 사람이 체한단 말이에요. 체. 그 신이 들어와서 체한단 말고 터지 못하게 해요. 취하면은 또 노래를 불러야 돼요. 취해가지고 흔들려버려요. 그럴 때가 있어요. 엑스타시가 느껴져요. 못하면 천천히 못해요. 그러니까 취했다 보면 라면. 사람들 울 쏘고 있어요. 엑스타시가.